บ่าชมีสู้บองโอนได้สลันวิสัยกิจกรรมสไลเรียงหนึ่งมีสาเหตุกี่มีในขนมคลิปนี้ชมหนึ่งน้อมบองโอนแต่สกอลในเรื่องราวไม่มุ้ยแต่สังแต่บองโอนเหมือนสักดังท่าเราบอกนู่วัดเขานู่ชีเราบอกหรือก็วัดเขาได้เมียนประยาวหรือก็สาเหตุได้เมียนประยาวดอลอ้อมุ้ยสำหรับประประในขนมวิสัยกิจกรรมสไลเรียงหรือก็ทอมจีเราบอกยืนนะบ่าดิฉันเนี่ยทั้งไงนี้คือยืมบานแบ็กกราวด์โดยจีมันสื่อสารเตะปีขังกราวด์โดยสารชมทอดนี่ในขนมเตะในจุ่มกาโดยยืมกาทอดคลิปนี้คือจอมเปลวิเลียนในกาพิชูดิฉันเนี่ยในขนมจุ่มกาในในขังกราวด์คือมีนเพลียงกับปงไตหรือลำไส้กราวด์โอนะบ่าหอยกูซ้อมหนังคายนี่รถเดินนี่คือจะขายรถเดินได้ขายตัวเจ้าพองบ่าฉันคือรอนะรถลำไส้คู่นี้ปัจจัยเวียนมันน้อยพอสำหรับองค์โอนยืงไปเชี่ยกะติโกยืงได้กอดเพื่อการโชดกาเต้ปีพรัวรถเดินนี่คือสร้อยคือตุ้มใหม่ฉันบอกกอดโชดแต่มันตอนโชดกาเต้มันตอนเต้คืออาตรูมอาจดูเลยซาชอลเลยซาตะเพียงนั้นตรูมเรียบเตอร์หนึ่งตะอาจโคขาดได้ហើយក៏អាចរំខានដល់យើងដែរគឺយើងត្រូវថតនៅក្រោមផ្ទះនៅចំការអញ្ចឹងយើងមិនទីមួយតាក់ទងជាមួយនឹងពន្លឺតាក់ទងបច្ចេកទេសថតអីរៀងរៀបចំពិបាកបន្តិចណាបាទអញ្ចឹងដើម្បីកុំឲ្យខាតពេលខ្ញុំបាទសោយវណ្ណាអ្នកឯកទេសវិស័យកសិកម្មសរីរាង្គនិងគ្មានសារធាតុគីមីសូមលើកយកនៅអត្ថប្រយោជន៍ហើយនឹងការប្រើប្រាស់ចំពោះទឹកខ្មេះបាទសម្រាប់ប្រើប្រាស់ក្នុងវិស័យកសិកម្មរបស់យើងអញ្ចឹងបងប្អូនធ្លាប់ឮធ្លាប់ស្គាល់គ្រប់គ្នាហើយមិនមានអ្នកណាមួយដែលថាមិនស្គាល់ទឹកខ្មេះទេហើយក៏បងប្អូនធ្លាប់ដឹងពីអត្ថប្រយោជន៍ខ្លះៗមកហើយតាមរយៈនៃការឃ្លីបនៃការផលិតជីសរីរាង្គនៅក្នុង Natural Farming ឬជីសរីរាង្គដតៃហើយនឹងថ្នាំពុលធម្មជាតិឬថ្នាំពុលសរីរាង្គផ្សេងៗជាដើមណាបាទប៉ុន្តែថ្ងៃនេះខ្ញុំនឹងលើកយកនៅទឹកខ្មេះនេះមកនិយាយលម្អិតដើម្បីឲ្យបងប្អូនកាន់តែមានជំនឿជឿជាក់និងទំនុកចិត្តក្នុងការប្រើប្រាស់ទឹកខ្មេះនៅក្នុងវិស័យកសិកម្មសរីរាង្គណាបាទថាទឹកខ្មេះមានប្រយោជន៍អីខ្លះហើយគេប្រើយ៉ាងម៉េចដើម្បីឲ្យមានភាពសមស្របល្អប្រសើរបាទអញ្ចឹងរបស់ទឹកខ្មេះនេះយើងស្គាល់គ្រប់គ្នាប៉ុន្តែយើងអត់ដឹងតែអត្ថប្រយោជន៍សម្រាប់ម្ហូបអាហារសម្រាប់ញ៉ាំសម្រាប់ទទួលទានតែប៉ុណ្ណោះអញ្ចឹងថ្ងៃនេះយើងលំអិតវាដើម្បីយើងមានទំនុកចិត្តនិងជំនឿក្នុងការប្រើប្រាស់វាណាបាទហើយនេះគឺជាឯកសារដែលខ្ញុំបានសរសេរកត់ត្រាថ្មីថ្មីទេដោយសារដែលខ្ញុំកត់ត្រានេះគឺក្នុងគោលបំណងខ្ញុំទី1បើតាមពិតទៅខ្ញុំនិយាយតែរយៈពេលមួយខ្លីទេมันอยู่ទេហើយក៏បងប្អូនអាចស្ដាប់បានអាចយល់បានអាចប្រើប្រាស់បានដែរប៉ុន្តែនៅក្នុងទឹកចិត្តរបស់ខ្ញុំដោយការចែករំលែកគឺចង់ឲ្យកាន់តែច្បាស់ចង់ឲ្យបងប្អូនយល់កាន់តែច្បាស់ដូច្នេះខ្ញុំណូតជាឯកសារដើម្បីយកមកបញ្ជាក់ឲ្យបានច្បាស់ណាឲ្យបានច្បាស់អញ្ចឹងបើតាមការចងចាំរបស់ខ្ញុំបទពិសោធន៍អនុវត្តអីអីមកវាគ្រប់គ្រាន់ក្នុងការឲ្យបងប្អូនយល់ឲ្យបងប្អូនដឹងណាប៉ុន្តែនៅក្នុងឱកាសនេះដូចខ្ញុំជម្រាបអញ្ចឹងថាគឺចង់ឲ្យបងប្អូនយល់ឲ្យបានអស់អញ្ចឹងដើម្បីយល់ឲ្យបានអស់យើងត្រូវមានឯកសារកត់ត្រាមួយឲ្យជាក់លាក់ដើម្បីមើលទៅវាច្បាស់និយាយទៅវាតាមចំណុចតាមលេខរៀងតាមឃ្លាហ្នឹងវាកាន់តែច្បាស់លាស់អញ្ចឹងបងប្អូនកាន់តែចេះបានច្រើនណាបាទអញ្ចឹងតកតងយើងនិយាយអំពីទឹកខ្មេះនេះបាទឯកសារខ្ញុំទៅសេនេះអសរខ្ញុំទៅសេយប់មិញលឿនបើកភ្លើងអញ្ចឹងមិនសូវជាស្អាតទេមិនបាច់បរហាញបងប្អូននេះច្រើនទេណាបាទអញ្ចឹងទី1ហើយខ្ញុំនឹងពន្យល់តាមហេតុផលមួយមួយណាតាមចំណុចតាមលេខរៀងមួយមួយឲ្យបងប្អូនកាន់តែច្បាស់តែម្ដងណាបាទអញ្ចឹង1ទឹកខ្មេះនេះគឺមានសារៈប្រយោជន៍ក្នុងការជួយបង្កើនដល់ការលូតលាស់របស់ដំណាំ
นื้อขนมเวียลุล้วนนั่งช่วยดอจุ่มรุ่นอ้อยดมน้ำนั่งเมียนกาบรรทออปูดละอ้อเนื้อขนมเวียบรรทออปูดเราบอดมน้ำนั่งจุ่มน้อยจีมวยจังกลองเมาบงปอนบานชูพายเจ้าตองจีมวยนั่งจีสะไรเรียงโดยเจ็ด WCA WCAP WSK WCAK เอเจ็ดดามนั่งจังยังเมียนกาปลาปลาตักไม่หายนั่งกาฟื้นทำปุ่นเลยเซ็งเซ็งเนี่ยแม่เนี่ยบ่าจังนี้กรอนไตบัญเชียอมปิยธาไปยาวจังตะไม่เมียนตัวนี่ตีช่วยเนื้อขนมแวะหลุดล้วหอยนมแวะบนโตปูบ้านเราโฮตอปีแวะนะบงปอนนะบ่าหอยตีปีคือเพื่อเอาดมน้ำเมียนเพียบเริงม้วนทนตรอมเฉียงมวยนั่งจุ่มงื้อนั่งสัตว์อัดบ่าจังได้ซาเนื้อขนมตะไม่นี่คือเมียนเนื้อปูอาเตสกอมฟรานไอจีดามปนักชมมันหลงอัดไอเวนช์ไงต่อตีเต้จังจมหน่อยนี้ตะไม่ตีมุ้ยคือช่วยทเวอไอดมน้ำเมียนกาลุดล้อหล่อนึ่งบังกอของนาหล่อเนื้อขนมแวะลุดล้อห้อยนังแวะบนต่อปุ๋ยนะบ่าบ่าไทยทีปีทเวอไอดมน้ำเมียนเพียบเริงม่วมจังเนื้อขนมตะไม่นั่งเบอร์ยื่นใหญ่ปีผัวผัววิตามินโปรตีนไอวิตามินซีจะรันยังเกนะปันไตสาธิตจำเมียนชาหมกเกในขนมตะไคร้หนังจังคือเฟอร์เอาไอ้หนูเปย์ได้ยื่นปลาปลาตะไคร้แต่เลือดดมน้ำมันแมนปลาตะไคร้ได้ตัวดีนะวงโป้นฝนตายขนมกาเยาเตอร์บลัตที่ไอ้เซ็งเซ็งเนี่ยไอ้เมียนการในคลาสก็ปลาตัวได้ฝนตายขยมมันจองไอ้เมียนกาเยาจะล้อมหนูเปย์นั่งดีแมนเนี่ยขวานดับเพอตะไคร้จำบัดเตอร์บลัตที่เธอไอ้ตะไคร้อชาปนังไงวิเคราะห์ตายชี้จมนายชี้ปัจจัยมวยขนมการ่วมสอมจะมวยนังกาทเวอร์เตจิจีสารเรียงนะบ่ายังทเวอร์ไอ้ดำน้ำเริงม้วนทนตรอมจะมวยนังจมื้อหานังสัตว์หลัดดูดมนุษย์ยืงได้รูปกระจีดบากานากอดเมียนเพียบเริงม้วนไหมยืงกับเมียนเพียบเริงม้วนจังยืงทนตรอมจะมวยนังจมื้อนังสัตว์หลัดนังดูดขณีบ่ามันจะข้อขณีเลยบ่ายตีปีทเวอร์ไอ้ดำน้ำเมียนสมัติเพียบกันแต่ครั้งขนมกาสโลบยกสารเทียดเจ่งจำกรอยตัวเนี่ยตีเราบ้าอาเตสคมมาปราณหรือเมจิวดใดเมียนในธรรมะยื่นปราเปียธาทเวอไอดมน้ำเมียนสมัติเพียบขนมกาสโลบยกกันแต่ครั้งขนมกาสโลบยกสาเทียดเฉ่งจำเนี่ยบาบายื่นในใจตรมนี้ยื่นหักใบดูจิกกระทาดมน้ำนั่งเมียนลัดเพียบสโลบยกสาเทียดจำโดยขลุ่นไอปนตายเทียดปิดมันแมนเตในขนมกาผลัดจีสะไรเรียงกุบแวะมวยชมบานบัญเชียอย่างกบกบายหายแต่ตรงจีมวยหนึ่งตัวหนึ่งตีเราเวียงตุ่มเนตตุ่มเนื้อเราเวียงจีอาเตสคมาพรานหายหนึ่งรูปเฉียดมันเลือกเตี้ยเต้กรอนตายปัญญาอารมณ์เอาบงปอนจุลหายในขนมนี้ชมบานบัญเชียหายท้าคร้อยตัวหนึ่งตีเราบอกอาเตสคมาพรานหรือโกเมจิวดได้เมียนในท่ากรอยปีอัตเตสก็มาพรานฟื้นการเงียบบอกกอดรวยเฮ้ยจีคลายเตยซาเทียนจำเฮ้ยนักเปย์ได้ยื่นปราปราจีใส่เรียงจังไล่ได้เมียนตะไม่เต้คือฟื้นเอาดมน้ำนั่งบ่งการสมัติเพียบขนมกาสโลบยกซาเทียนจังจำปันโตปีอัตเตสก็มาพรานได้ดักนอนแต่ดักในเรือหรือเฮ้ยคือเมียนสมัติเพียบสโลบยกคลังนะบ่าเคลียร์นั่งคือเมียนในท่านจังจังบางช่องสุเซท้าสมัติเพียบคลังนั้นคือสมัติเพียบคลังกรอยเปลกรอยตัวนิตีในอาเตสคมสคมมาปราณหรือกเมจิวัตจิวัตใดบ้านจังยังโยบาฮาวที่บุญในขนมตะไม่เมียนบัตเตอรี่ประเภทอะเซโตบัตเตอร์บ้านโดยสารตะไม่สมบูรณ์วิตามินซีจังบัตเตอรี่อะเซโตบัตเตอร์นี่ก็เมียนได้แต่เมียนสมัติเพียบขนมกาสำหรับเมรุกนังกาเปียบ้านจังหล่อเคยเนี่ยแต่ต้องจะมวยนั่งปลาเต้เหมือนแมนตรมาทนเนี่ยคืออาคาเปียอาสำลับเมโรบานเตียดนั่งคาเปียดมน้ำกับอ้อยเมโรเกียดบาดจังอาคาเปียดมน้ำนั่งมันอ้อยเมียนเมโรชลองเรียดบาดปิดดาวมวยตะดาวมวยบานเตียดนะตะขมัยบาดตะขมัยจังปิดใจนะในขนมตะขมัยเมียนแบตเตอรี่ประเภทอาเซโตบัตเตียบ่าหรือก็เอเซโตบัตเตียได้เมียนสมัติเพียบขนมกากำจัดนังสำลับเมรุกนังกาเปียดมน้ำปีกาเรียดบาดเนี่ยมันจังบาดมน้ำนังมวยดำนังเมียน
จุ่มลงมีรูปในดมน้ำนั่งหายในปีได้ยืมปลาตักไม่เติ้ลกูวิอาจกำจัดมีรูปนั่งชี้บาลมีรูปนั่งบ้านหายวิกาปีรูปกระชีดดตีดตีทีมันเอาชลองนั้นจุ่มเงือกบ่าบ่านั่งจุ่มน้อยตีบุญนะบ่าจุ่มน้อยตีบุญหายตีปรำในขนมตักไม่เมียนตกสารเทียดจึงจำรูปกระชีดมวยจุ่มนวลเจียปีใส่ประเภทกาชมโซริโยมโปมันยังชมโปแต่ชมมองกันนะสังกษัยจะดำละบ่าจิตสังกษัยจะดำละนะบ่าจังมันตรมแต่เมียนเมื่อชีวิตใดเด้คือเมียนแตงสารเทียดจึงจำประมาณประมวยประปีมกได้รูปกระจีตรกาเทียดในขนมตักใหม่นะบ่าจังอัฐประยาวตักไม่ระบายยื่นในขนมกาปราปราในขนมวิสัยกสิกรรมหรือดมน้ำนี่คือมีนปรามจุ่มหน่อยหนึ่งนะของปอนบ่ายื่นโจดอกกาปราปราตาตักไม่ปราปราเตลือเอาไว้คละบ่าตีมวยคือแต่ต้องจุ่มมวยหนึ่งกาผลัดจีโดยเชียร์ WCA WCAP WSKหรือก็ WCA K จะดำนะนะจังคือสำหรับผลัดแตงอ่อนนั่งหายตะไม้กูอาจปราประในขนมกาผลัดจีสไรเรียงนั่งกาบันเตลือดมน้ำลอยปลาตะไม้ตัวเลี้ยจมวยนั่งจีสไรเรียงเซนเซนเทียดในขนมเนจิโร่ฟาร์มิงในขนมแหวะหลุดล้อในขนมแหวะบังโกบันโตปูไอจะดำนะบ่าตีปีคือสำหรับผลัดนำปุ๋ยทั่วมาเชียร์เซ็งเซ็งยังดังไงยังมือคลิปมนมนเมาเนี่ยบ่าตีใบสำหรับกาเปียนังกำจัดเมรุกบ่าในอันนั้นโดยเฉพาะไปย้อยปัญไตในขนมนี้กีปราปีรบีปราจึงดำใบสำหรับดำใบสำหรับกาเปียนังกำจัดเมรุกหอยนังสัตว์อันคือกำรัดในกาเลียเชื่อมวยหนังตะกระบอกตะขมัยตะขมัยตัวอะไรมาดองนะมองป้อนกึ่มวยลิดเลี้ยเชื่อมวยหนังตะมวยรอยลิดบ่ามวยลิดเลี้ยเชื่อมวยหนังตะมวยรอยลิดนะบ่าจังสำหรับกาเปียนังกำจัดเมรุกมวยลิดเลี้ยเชื่อมวยหนังตะมวยรอยลิดบ่าจำนวนที่บุญเชื่อมวยเลี้ยเชื่อมวยสารเทียบเซ็งเซ็งสำหรับฟื้นปฏิกรรมกรอบปุ้ยสำหรับฟื้นปฏิกรรมโกนมน้ำสำหรับตัวฟื้นปฏิกรรมเมจปุ้ยเซ็งเซ็งกำรัดในการเลี้ยจีมวยตักคือมวยลิตรปรามรอยลิตรบ่าไปเจาะในตรองจมน้อยนี่เมียนในท่าอุติหอชมเลือกอุติหอท่านในขนมซิตริตมันเมียนในท่าการตรามกรอบปุ้ยยังหายท่าดาดมเนยหรือก็ฟื้นดมนกกรอบนะปฏิกรรมกรอบปุ้ยนั่นคือเมียนในท่านจังปัญไตพิซาและแกหายท่าแถมกรอบปุ้ยพิซาขมายืงได้สมันปัญญยืงเพียเยี่ยมหายท่าปฏิกรรมกรอบปุ้ยจังได้จังบานตังปีกรอบปุ้ยบานตังปีเมฆโกนดมน้ำบานตังปีเมฆปุ้ยดมน้ำเซ็งๆนะดอยเลี้ยขนมกำรัดมวยปรามรอยมวยเพียปรามรอยจังชมเลือกอุตหอมันแมนเยอะแต่ทำไมนั่งแต่เลี้ยมาลิดเลี้ยในปรามรอยลิดหายยืงเยอะแต่แถมขอปู้ตรีกุเมย์ปู้ตรีกุโกนมนำแต่มองดีขนมกาตรามนั่งคือขนมโกลบ่มนองสำหรับเมรุกขนมโกลบ่มนองบังกาหน้าตราดำน้องนั่งกาเปียเมรุกคราวเปียได้ดำนำเยอะแต่ดอกชมเลือกอุตหอมวยทานในขนมซิตริตมันยังเมียนปลาไอพีเจยังมีนปลาตะไคร้ยังมีนปลาไอเอ็มโอยังมีนปลาโอเอชันบ่าโอเอชันนี่ออริเอนทอลฮับบอลนิวเทรียนนี่บองโอนตอนดังเด้ให้ขยมในจุดเป็นอันดังมุ้ยโดยสารขยมมันตอนบานลางตึกนองเป็นตึงวัตถุที่ดำสำหรับฟูโอเอชันใบมกบ่าผู้พิมีนปลาจังขยมอุติฮอจังนะมีนไอตีดบ่าขยมอุติฮอจังนะจังโอปมาท่าไอพีเจยึงเลี้ยงมลิตรปรามรอยลิตรตะไม้มลิตรปรามรอยลิตรไอเอ็มโอมลิตรมาปอนลิตรบ่าโอเอชันนี่มลิตรมาปอนลิตรไอเตียจังตั้งจังเยอะแต่เลี้ยขนมอัตรารวมมวยลิตรเลี้ยขนมอัตราปรามปอนลิตรจังบ่ายึงเพอตะไม้มลิตรไอพีเจมลิตรมลิตรมันเนี่ยเมาคือไอโอเอชันกะละลิตรไอเอ็มโอกะละลิตรจังยึงเลี้ยสรบปรามรอยลิตรนะบ่ามร้อยยึงเลี้ยปะทอยตามหนึ่งอย่างเงี้ยมันแมนเยอะ
ตักมานี่ตักลี่ชิมวยนั่งพรามรอยลิตนั่งยอมมาพรามตายมาโดนทีจังกี้ไปเจ้าทานลี่ชิมวยนั่งซาเทียบเซ็งเซ็งหรือกุจีเซ็งเซ็งสำรับฟื้นประติกรรมกรอบปูดโกนปูดไม่ปูดบ่าบางครูประเภทบ่าจุ่มน้อยตีพรามน้องกะในโรคกระจีดการจุ่มงือล้างโดยแบตเตอรี่การล้างบ่าน้องกะในโรคกระจีดการล้างโดยปูแบตเตอรี่บังโกจุ่มงือตรลีขนองอัตรามวยลิตรปีร้อยตะใบร้อยลิตรปลาลีจีมวยดังบ่าปันดังสันทองจะน้อยนิดมีนปีตีมวยบ่าสันจียืงปลาไตตะไม่ตามวยมุกสำรับลีปลาชีบาลรุกกระจีดหรือกำจัดมีรุกเราบอกยืงได้การล้างโดยปอบปุ่บแบตเตอรี่ยื่นตะเลียตะไม่มวยลิตรกำรัดปีปีร้อยตะใบร้อยลิตรนะนั่งมวยจมหน่อยผู้พิมินปีปั้นแต่บาสันจะยื่นปลาตะไม่นี่เจียมวยนั่งดับไป UCA หรือก็ดับไป UCAP ขนมกากำจัดหรือก็ชีบาลดำเมรุบัตรีนั่งกำจัดเมรุนั่งเช่นปีดมน้ำยื่นบาสันจะยื่นโยตะไม่ตะเลียเจียมวยนั่ง WCA หรือ WCAP ตะเลียขนมอัตรามวยลิตรมวยป่อนลิตรนะมวยลิตรมวยป่อนลิตรยังแรงปีร้อยตะใบร้อยอ่ะยังเมียนปีเสียใบยังเมียนตะไม่สดอัดเมียน WCA หรือ WCAP อันนั้นยังเลียขนมกำรัดปีร้อยตะหมูใบร้อยลิตรขนมมวยลิตรตะไม่บาดยื่นยอตะเลียจมวยนั่ง WCA พ้องคือยื่นตะเลียขนมอัตรามวยป้อนลิตรนะบาจังตะไม่ฟังคำท่าบองโอนปิดเชียดับเตยปิดเชียยุลปิดเชียจุชัดปิดเชียจับชัดในจมพัวตะไม่ได้บองโอนกฐามมันเมียนประโยชน์ในขนมวิสัยกษตรกรรมตะแม่จีโรบอกเครื่องเตะสำหรับตัวเตียนสำหรับหอบจกในขนมครมครูซายืนซ้ออาคลายเตะจีเมียนสระประโยชน์ดอปิเซดอสำคัญตั้งทัวออยดำนำหลุดล้อแตงกาเปียจุ่มงื้อแตงกำจัดจุ่มงื้อนังสารอัดสำหรับผลัดจีเซนเซนก่อเมียนได้ดูใช่ไหมใครนี่ในขนมคลิปนี้ส่งคำถามบ่งบอกปิดเกียร์สบายเรียกขนมกาศึกษาตรายเกลียวนั่งบนโต๊ะทเวกาอันวอดแตงออกเนียจมูกชมประตูเตี๋ยบ่าจังในขนมนี้ออกกาจงกรอยกุศลทลายหย่อมนอกุลดอลบ่งบอกแตงอ้อได้ใจใจโจรมขนมกาศึกษาตรายเกลียวเตะเติมเฉมวยนั่งวิสัยกะเสกรรมสไรเรียงนั่งเมียนสารเทียดกิมีในขนมคลิประบอกชมบาทซอยโบนาเฉมวยนั่งชมบาทได้แต่งออกเนียมาในหอยคืนท่าบงโอนเมียนกาจุจัดดัดอารมณ์เมียนกาความตรออย่างปิ้งดมพังแต่มาดองหอยเมียนกาสบายรีรีนะบงโอนคละในคราวเตะแต่งบงโอนยืนขมายบอร์เต้หายนั่งบองโอนได้เชียจนเชียบบอร์เต้กวาดปูทาตัวใบเชียกวาดดับในพิซาทำไมยืมมันบ้านปันตายกวาดมือหายมือพอลมือระเบียบฟื้นระบายยืมหักใบโดยเฉียมเมียนสาระสำคัญได้ตามได้กวาดยุลหายเนี่ยคลาคือกวาดทรอบเมียนบอดปีสาวยังได้กวาดมือยืมฟื้นยังได้กวาดยุลได้ตามนั่งหายกวาดเมียนแต่การทลายยมโนออกคนเรารูปชมบาทไอ้จังตามนั่งได้บ่าหอยบองโอนขมายยืนก่อนจังจังเนยขนมสกเนี่ยคลาดได้ทอมบ้านนี่ก่อนออกคนเนยขนมยูทูปไอ้จังมันตอนออกชัดได้เตะมาออกคนหอยบองโอนคลาดกอดสู้เนยขนมยูทูปมันตอนชุบะมันตอนออกชัดก็กอดเตะสู้คอสู้ประตอจะโหหายบ่านี่ได้ปันตายส้มจุ่มเรียบบองโอนทาจุ่มสมนูแต่งลายนะมือไอ้บานชุบบะหอยเตรียมสมนูนั่งสู่ชมไอ้บานละอ้อชมสบายจัดแมนเทนโดยผักมันเมียนบองมวยกัดสู่ไทยลูกกูไว้ชี้เดี๋ยวยืมฟื้นของปีตักดอกโกจูตักดอกโกชาไอ้นั่งบะซันอยู่พอดกันน็อตได้ยืมเยอะมาเผอบานเนี่ยอัดลูกกูสมนูนี่ชมทากวดยุลปีเซมเมนเทนแต่มาดองหายสมนัวนี่คือชื่อสมนัวได้ช่องจองบานปีบมพอดสมนัวแบบนั้นชื่อสมนัวได้ละอ้อนะสมนัวนั่งบ่า
บ่าคือช่องตอบแต่กอดเว้นคือมันบานตีบ่ามันบานตีได้ซาไอ้ได้ซายืนคอมปรังแต่โยตึกดอกกูจูตึกดอกกูชายเมานั่นคือดำใบจองบานอัดเตะสกมาพรานได้ละอ้อได้มีประโยชน์ในขนมตึกดอกกูจูหรือตึกดอกกูชายนั่นนะจังเฮ้ยบ่าวิ่งเข้ามีนตึกดอกกูนั่นเข้าคือมีนในท่าวิ่งเลือดเดลเล่หูเดลเล่นั่นคู่เดลเล่ไอจะดามนั่งมีนในถาเตะสกอมาพรานนั่งวิ่งเล่นอ้อยจังยังเทื่อยังจองบานอ่ะอ้อจังไปยืนเจอหลบบ่อได้คู่เดลเล่ได้เขาเยอะมาพระเยอะมาเทื่อจงเขาอยู่ปักปอละสกับเพียบยืนในปีได้ยืนแต่ตัวเตี้ยกะเสร็จพอได้ยืนปราบพระจีสไรเรียงหลบบ่อยืนได้ปราบหลบบ่อคู่เดลเล่นั่งได้เนี่ยได้ทราบบัตรีเวียนงอพเทนาที่เวียนเอาเต้าชัวขนมดมน้ำขนมรุกกับจีน้องกะเสพพอลบอยืนนั่งจังปีได้ยืนย้ำได้โจลได้กับเปียอากะระในนั่งให้ได้ยืนแต่ตัวเตียนพลายเชื้อได้ชาแต่พลายเชื้อรูบันไลไอ้นั่งเตอร์ริรูห้อยนั่งมีนอีโคลีอีโคไลไอ้จะดาวนั่งเทวยืนริไอ้นั่งอ่านนั่งคือได้ชาใต้ในขนมดามเชื้อในขนมบันไลในขนมพลายเชื้อนั่งมีนตุกกับปุ๊บบัตรีกระนั่งบัตรีต่างอ่อนนั่งเนี่ยนะจังยืนอัดปลาดีบ่าสมนุนนั่งละอ้วกชมสมแต่ซาบ้องในมีนกุมนัดในขนมกาซูในสมนุนมวยนี่บ่าหายบองโอนเดตเต้ก็มีนสมนูลอลอได้บ่านะบ่าจังยืนปนังจะหายขยมก็สมจงกรอยก็สมออกคุณชราหายก็สมประสัตเปอร์เจย์สไรสุสไรดอกบองโอนสมศักดิ์สไรครุปรกานะบ่าหายสมจุมเรียบเรียบปนังจะสมออกคุณ